เขาเข้ามาพี้บ่เมื่อวาน ไผ พวกเขตทางน่ะ แล้วมานอนเปล เออ นี่นะ พอดีได้ข้อยว่าซ้ำ สองมื้อก่อนนั่น สองสามมื้อก่อนนั่นหนาว มื้อลมๆ น่ะ อันนี้ธรรมดามื้อ แต่นี่ธรรมดา บ่หนาวปานใดดอก แต่ จักรถโล จักรถกิ้ง บึ้นอยู่ ครับ ทักทายสบายดี สบายดีพ่อแม่พี่น้อง FC กันเบิดสู่ผู้สู่คนเพียงเนาะ ทางฝั่งลาวแล้วก็ทางฝั่งไทย แม่ๆ FC ที่เข้ามาเบิ่งมาชมเนาะ เข้ามาติดตาม คอยกดไลค์กดแชร์พี่น้อง โอ้ย ลมพอดีพี่น้องเอ้ยเนาะ พี่น้อง นี่พี่น้องเอ้ย แวะเวียนเข้ามาทางบ้านทางเฮือนน้องสายฟ้าพี่น้องเอ้ย มื้อนี้เนาะเพียงเนาะ ก็สามสี่มื้อแล้ว บ่าวเวียงบ่ได้เข้ามาเนาะ มื้อนี้ก็มา ผ่านมาก็เห็นบ่มีไผ ก็เลยแวะเวียนเข้ามาเยี่ยมมายามเบิ่งอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ FC บางคนก็มีคอมเมนต์หนึ่งมื้อน่ะพี่น้องเอ้ยเนาะ เพิ่นคอมเมนต์ให้บ่าวเวียงว่า บ่อยากให้บ่าวเวียงเข้ามานี่ เพิ่นว่าเนาะ แล้วแต่เพิ่นพี่น้องเอ้ยเนาะ คอมเมนต์เฮาห้ามกันบ่ได้ดอก แต่ว่าการที่เข้ามาถ่ายคลิปน่ะ มันบ่จำเป็นต้องว่าจำแนกว่าเคสคนนั้นคนนี้ดอกพี่น้องเอ้ยเนาะ บางคนก็ว่าเอาข้ามหน้าข้ามตาจั่งซั้นซี้ FC เบิ่งเอาในคลิปมันน่ะพี่น้อง เพราะว่าทางบ่าวเวียงเข้ามาตอนนั้นก็คืออันนั่นอยู่พี่น้องเอ้ยเนาะ แล้วแต่ FC สิคิดเนาะ คือเว้าแหละ เฮาก็เฮ็ดน่ะ ถ่ายช่องเข้ามาก็เลยถ่ายให้พ่อแม่พี่น้องเบิ่ง แต่ว่าในเวียกงานของเฮาก็มันก็มีอยู่แล้วหั้นนะพี่น้อง แต่ว่าผ่านไปผ่านมาก็ผ่านทางมันเป็นถนนทางผ่านพี่น้องเอ้ยเนาะ ผ่านมาเล่นมาหัวทางน้องเพิ่นเนาะเพียงเนาะ เออ น้องสายฟ้า เออ สบายดีน้องสายฟ้า เออ ไผได้หมู่มาเล่นนำบ่ ฮะ บ่แม่ น้องบุญทวี สบายดี เออ หมู่เจ้าบ่ อ๋อ หมู่น้องบุญทวี มาได้แต่ไปเฮ็ดงานก่อสร้างติ โดย มาได้จักมื้อละ สองมื้อ สามมื้อเลย สองสามมื้อแล้ว โดย ไปเฮ็ดงานหยังนำเพิ่นน่ะ เวียกอันก่อสร้างไง เออ เอาสิว่าเอาออกหยัง ออกก็ได้ เอาเข้าคืนไหม เฮ็ดเฮือนไผ เฮือนน่ะ เฮือนอุนอีเลยกะมาเฮ็ดเฮือนเรา ตอนนี้เราเฮ็ดเฮือนเราอยู่ทางเขาบ้านดงยางพุ้นบ่ แม่น เจ้าเมือเฮ็ดอยู่พุ้นบ่ แม่น เฮายังบ่ได้เมือ อ๋อ เพราะวานนี่เห็นเราก่อเฮือนอยู่พุ้นอยู่วาน เจ้าแวะบ่ บ่ได้แวะ อ้ายขับรถผ่านอ้ายเดียวเห็นตอนสาวบุญเข้าไป เจ้าอยู่ไปไสมื้อนี้ ขึ้นบ้านนาทม ขึ้นบ้านนาทม เจ๊ไก่ของผม ไก่น้อยเข้าห้องไป แล้วคักแล้วบ่ห้องครัวบัดนี้ ได้ปะ ฮะ แล้วแล้ว เออ ช่วงเพิ่นเฮ็ดทางใกล้มัน ทางใหม่ เออ เฮ็ดทางใหม่ได้เสียงได้หลังเนี่ย ฝุ่นก็หลายเนาะ ป้าถูก ปั่นกุ๊ก รถจักรเลย เด้ รถจักรเลย เพื่อสิไปฮอดอันเพื่อนก็ฝุ่นเต็มโต้รถจักร เออ เติมหนึ่งนะ ขนาดนี่คนนำเลย สองมื้อสามมื้อได้เห็นอยู่หม่องนี้เนาะ นอนกระบิดเลย แล่นช้ามันว่าข้างใน มันแล่นไวข้างใน เดี๋ยวข้างในแล้ว เขาบ่นุ่งก็บ่ได้เข้ามาจักมื้อแล้ว มาเมื่อวาน บ่ได้ แล้ว แล้วแต่แล้ว มื้อแล้ว แล้ว แล้วก็เมือเลย ยังบ่ได้มาเลย ยังสิไปเฮ็ดนำพ่อช่างอีกอยู่บ่นี่ ไปอยู่ มื้อใดสิไปเฮ็ดนำลาว ว่าลาวมาขึ้นกลับมาใกล้พี้บ่ บ่แล้ว แล้วแล้วเฮือนลาวเฮาก็ไปเทื่อ อ๋อ ไผมาเอาบัด สมมุติว่าคือเจ้าไปนี่ บางทีก็อ้ายบี้ บางทีก็อ้ายคำไส อ๋อ มื้อเฮาลงไป เฮาลงไปนำอะไร เพราะมันอยู่ทางเข้าบ้านแล้วเนาะ โดย อ้ายคำไส บางเทื่อลาวมาเอา ลาวไปส่งฮอดบ่อนพ่อช่างเฮ็ดเวียกเลย เออ มื้อนี้ยังบ่มีไผเข้ามามื้อนี้เนาะ มีแต่เจ้าแหละ เจ้าน้อยบอกแก้ว คือฮู้ เราโทรหา โทรหาก็บ่ได้ลุกก็บ่นอน มีหยังก็บ่ได้ลุก ถ้าอ้ายบ่เข้ามานี่ยังบ่ลุกซ้ำบ่จักนี่ เล่นแต่เกม เล่นเกมหลายเนาะ ตื่นก่อนเฮาตั้งแต่ 5 โมง ถ้าลุกมัน 7 โมง 8 โมง หาจะนึ่งข้าว เออ ลดผ่อนลงนำได้บ่ เล่นเกมว่าเล่นหลายบ่ได้เลย ย้านเพิ่นเฮ็ดมันถือหัวกัน เอาเวียน เรียบร้อยหมดแล้วบัดนี้พี่น้องเอ้ยเนาะ ห้องครัวห้องหยัง นึ่งข้าวมีหยังก็ไปนึ่งอยู่พุ้นบัดนี้เนาะ โดย เก็บเครื่องเข้าพุ้นน่ะบ่ เก็บแล้ว เออ ไปวะ คือคนเดียวทางนะ เขาย่านรถใหญ่ เป็นเดียวลงมาพี้ซื่อ จะไปผู้เดียวบ่ แม่น ไปผู้เดียว รถใหญ่เนาะ วานนี้ขี่รถใหญ่มานำหมู่วานนี้ มื้อนั้นเจ้าก็ขี่รถใหญ่ แม่น ก็หลายคนไปผู้เดียวซ้ำ ลางเทื่อมันงานมันบ่ค่อยอยู่ทางเดียวกัน งานบ่ค่อยอยู่ทางเดียวกันก็เลยแยกกันไป ไปนำกันเนาะ แม่น เมื่อวานนี่คือเขาเข้ามาพี้บ่เมื่อวาน ไป พวกเขตทางนี่ แล้วมานอนเปล เออ กินข้าวแล้วมื้อนี้นะ พากันกินข้าวแล้ว ยัง ยังบ่ได้กินข้าวอยู่ ทันได้นึ่งซ้ำบ่จัก นึ่งแล้ว ใครเป็นคนนึ่ง เอา เออ เออ สายผ้าผู้นึ่งเด้อ หมอสายผ้านี่ฮะ เอ้ย ก็บ่ลุก แต่พอจังว่ากินแต่มาม่าหรอกช่วงน่ะ ช่วงอ้ายบ่อยู่น่ะ เอาแนวบ่นึ่งข้าว ข้าวจะกระแดะขาดติ เอามันง่าย เอาอาหารง่ายๆนะเนาะ กินอาหารญี่ปุ่นเรื่อยนะ ตอนน่ะ จนเหลือง เหลืองจนสิส่ำหมี่เลยเฮาว่า เออ แต่หมู่มา หมู่สิเมือแล้วบ่จัก เมือ ซักมา เออ เจ้าบ่เอาแนวอันคัดไว้ประตู มันพัดไปพัดมา ย่านมันนั่น มัดไว้ เอานั่นคัดไว้ เวลาลมพัดออกพัดเข้ามันนั่นน่ะ อาบได้น้ำมื้อนี้นะ ฮะ ฮะ ทันอาบ มันหนาว เออ หนาวว่าส่ำนี่นะ พอดีเลยข้อยว่าส่ำ สองมื้อก่อนนั่น สองสามมื้อก่อนนั่นหนาว มื้อลมๆ น่ะ นี่ธรรมดามื้อ แต่นี่ธรรมดา บ่หนาวปานใดดอกครับ จักรถโล จักรถกิ้ง บึ้นอยู่ ฮะ อ้าว ก็แต่อ้ายออกมาพุ้นแหละ อ้าว คู่มื้อดอก อ้ายน่ะ บ่ได้ย้านหนาวคือเจ้า เนาะ แม่น กลางคืนก็บ่อาบ อาบเออ สาว เป็นลาย พากันปลูกหยังแถวนำสวน บ่มีหยัง บ่ได้ปลูกหยังบ่ งัวเขาหมดเลย อ๋อ งัวแบบเพิ่นปล่อยมันดวงกันมาพี้เลยเนาะ โดย ปล่อยดวงกัน เอาเฮ็ดฮั้วบ่คักมันก็เข้าคือเก่านะ ฮั้วคัก รถยังนี่ ฮะ วงดนตรีเด้อ ไปหาลงงานบุญมาจ้ะ ย่านน้องบ่มีหมู่บ่ จั่งได้มาไวแท้ ไปเฮ็ดงานนำลาว เฮ็ดงาน เออ เป็นไข้เอามาเลย เป็นไข้ ไปเฮ็ดช่วยลาวซื่อบ่ คือว่าแนวใด ลาวเงินให้ ลาวเงินให้ มื้อเท่าใดลาวให้ มื้อละแสน เออ ไปจักมื้อก็จะบอก สองมื้อ สองมื้อก็ได้แสนหนึ่ง ได้ 200,000 เงินเก่าเขา 300,000 ยังเฮ็ดค้างนำลาวบ่ โดย เออ ลาวมื้อนี้ให้เงินเขามา 500,000 เขาฝากมาก่อน ฝากแสนหนึ่ง อ๋อ เขาฝากเงินแล้ว มื้อที่สองเขาก็มาเลย เป็นไข้ เซาแล้วบัด เซา ช่วงฝนตกเนี่ยนะ ตอนนั้นเนาะ โดย เออ มื้อฝนตกแล้วไปแข่งฝน เอาโทรศัพท์ไปแข่งฝนกันเลย ช่วงฝนตกเนี่ยมันก็เลย ฝนตกใหม่เลย ได้แข่งไป เฮ็ดให้เฮาเป็นไข้ เป็นไข้เลยบัดนี้ เออ ว่าอะไรตำ ฮะ แล่นตำ เอ้า ช่างว่าแท้ เออ ว่าแล่นตำจะรู้ โอ้ย สายผ้า คือเก่งแท้ ไปตำฮอดเฮือน คำไปตั้ง ไปตำทางตรงนี่ เฮือนสิบ่ปิ้นไปบ่ ฮะ ตำซิวข้างมันน่ะซื่อก็ยังบิ่น ยังบิ่นเลยเนาะ แม่น โอ้ย หัวเหล็กแล้วอะ มันเจ็บ เจ็บ เอาไปตำเอา แม่นบ่ ที่ว่าแล่นตำเกือบ น่าจะเป็นไง รถเสา รถเก๋ง รถเก๋งเนี่ยมันมีรถโลดตามหลังเลย จุดพุ้นเด้นี่ เขาเฮ็ดสามบ่อนพุ้นเด้ อยู่เทิงพุ้นก็สองบ่อน เป็นหลักกันเนาะ แม่น คลิปหนึ่งจังสิแล้ว เพื่อมันอยากมาช้าอยู่ช่วงนี้แหละ ขี่รถมันติดด้วย บางเทื่อจอดท่ารถ รถเพื่อเขาสิเปิดให้ไป แล้วพอเราบ่มีทางหน้าก็ไปได้ ทางเทิงอีก แล้วไปจอดอีกเทิงอีกได้ แม่น จอดอยู่เทิงพุ้นอีก เทิงพุ้นเขาก็เฮ็ดแบบนี้คือกัน เฮ็ดอยู่นะ รถอันนั้นก็มา อยู่ทางเทิงก็ละลงมา ไปทางเทิงก็สิขึ้น ไปทางเทิง ขึ้นมาอีก ถ้ารถจักรบางเทื่อเขาก็ปล่อยให้ค่อยไปอยู่รถจักร ถ้าเขาได้ ถ้าบ่อนบางบ่อนเขาได้เทยางนะ เขาบ่อยากให้เหยียบ เจ้าก็ยกล้อไกลเลยเจ้า โอ้ ก็สิไปเฮ็ดได้ เจ้าบ่อยากย่าง เขายังบ่ได้ปล่อยสองคัน เจ้าก็อยู่รถแล่นนั่นเด้ เจ้าก็ไปสบายแล้วบัด เขาปล่อยให้ไปมื้อนั้น รถใหญ่มาสวนยังจนอยากตกทาง ทางมันเหนียว แม่น รถจักรไปได้ รถจักรนะ รถใหญ่ไปยาก หารถใช้ก็สองคัน รถใหญ่สามคันสี่คันเขาปล่อยไป มันมีทางนั้นมาได้ เขาลงมาทางนั้น เป็นสายลงมา จักรไปได้ก็เอา มันมาทางนั้นเขาก็ให้ทางนี้หยุดก่อน จูดว่าไปทางนี้ก็ขึ้น ทางนั้นก็ลงมา แต่คือว่า จักรเขาก็บ่ไป มันทางมันแคบ เขาบ่อยากให้ไป นี่ไปเดี๋ยวซอยขึ้นอยู่ในรถนะ เคยไปเฮ็ดงานท่อนำพ่อช่างนี่บ่เจ้า เออ แล้วก็มีงานเฮ็ดตลอดอยู่เนาะ ว่านั่นกัน เฮ็ดห้องน้ำน้องน้อยกับลาวนี่บ่ เออ เฮ็ดแนวอื่นแล้วไปขุดคุมบ่ได้ยินอันเขาเว้า ขุดคุมให้เฮือนบ่ เฮือนน้องน้อย นี่ปล่อย แล้วแล้วแล้ว ไปเฮือนน้องน้อยกับ เงินเราบ่ได้มี เราก็ไปเลย เงินเราจะสิหมดเลย ห้องน้ำเราบ่ได้ เราก็ไป อ๋อ เรียกเรามา เดี๋ยวได้ห้องน้ำ ห้องน้ำแล้วนะ โอ้โห น้ำใต้ดิน เราก็หาโบก เดี๋ยวเราโบกตั้งแต่มื้อแล้วพูดที่เพิ่นฮู้ ไอ้เฮือนน้องน้อยกับเฮือนนั่นลาว ตัวใดอัน เราโบกหันเราจนแล้วแต่มื้อเขาอยู่พุ่น ใกล้กว่ากัน เราจนก่อน ไปเฮือนลาวกับเฮือนน้องน้อย ตัวใดใกล้กว่ากัน เฮือนน้องน้อยอ้ายบ่เคยไปจักเทื่อ ลัดไปในหม่องบ้านพักฮอดไหน ใกล้กว่าบ่ ใกล้ ใกล้กว่าเฮือนพ่อช่าง เออ รถเจ้าบ่ย่านต้องรถเจ้า อีกก็ไปย่านทางแน่ มื้อเฮามาไอ้บี้มาทางด่วนเลย มันเป็นหยัง ตำรวจ ตำรวจลัด ลัดอยู่ไส ลัดในหม่องอันนั้นเด้ หม่องอันครัวนั่นเด้ ทาง ครัว หม่องอันทางอันเรื่องลุ่มเมืองเงินไปน่ะเด้ ละ 20 คนพู้นแหละ ลัดมาทางด่วนกับไอ้บี้ ขุดคัก ใส่มันก็จะหลุด เราเห็น คุมก็เป็นคุม มันรถลาวบ่มีทะเบียนบ่ บ่ หาสิ่งใส่ให้ชีวิตในทางคุมกะ คุมกะเบิ่งลึกหนึ่ง ว่าน้องโตพี่ว่าน้อง เอาลงแล้วบ่อยากละเมิดทางเจรจา แล้วยังบ่มาบีบ พี่ยังไข่จับยังบ่ได้มา สองมื้อจะเป็นไข้เปิดแบบ มันไกลเด้ เราก็สำเนาได้มาบัด แม่นนอนพี้เลย บอกมื้อนั้นกับบ่าวนุ่ง เขาบ่าวนุ่งมาวาง แม่น นอนพี้เลย จอดอีกเลย มาแล่นมาไวก็จอดอีก รถหยัง รถขายกบบ่ จอด แม่น จอดรถแล่นไวๆ ดำๆ นะ จอดนะ บ่ เจ้าอยากไปไวกว่าหมู่ เจ้าก็แต่งรถ เขาก็ซิ่งขายเลย แต่งพอดีเขา ตำรวจให้ไปคู่มื้อ ไปแต่งตำรวจลัด ตำรวจแต่ง ไม่ได้บ่ต้องแต่งมันหยังมัน วรรค์นี่แต่งแต่เขาแฮงอันนั้น ลงสวรรค์ จอดเป็นแถวเลยรถใหญ่มา รถโดยสาร แต่ลงฮอดเซโนพุ้นได้นี่ สวรรค์พุ้นได้นี่เนาะ โดย สวรรค์ เซโน เซโปน ยังมาล่ะ เวลาเฉพาะเขาจังจอดโดนเนาะ เออ เพราะเขายังจอดโดน เนาะ พี่น้องเอ้ย เนาะ คลิปนี้ก็สิประมาณนี้แหละ ผิดพลาดก็ต้องกราบขอโทษขออภัยหลายๆ อยู่ดีมีแฮงเบิดทุกผู้ทุกคนนะ สวัสดี